އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އަދި މި މުބާރާތް މިއަހަރު މި ކުރިއަށް މި ގެންދެވެނީ ޔުނިވަރސިޓީ، ކޮލެޖް އަދި ފެކަލްޓީތަކަށް އަމާޒު ކުރެވިގެން. މި މުބާރާތަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ފަރާތުން ޕީއެސްއެމްއާ ގުޅިގެން ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް. މި ކުއިޒް މުބާރާތަކީ 2012 ވަނަ އަހަރުއްސުރެ ފެށިގެން، މީގެ ކުރިން ކުރިއަށް ގެންދެވިފަ މިވަނީ ސްކޫލްތަކަށް އަމާޒު ކުރެވިގެން. އެހެންނަމަވެސް މިހާރު، މިއަހަރު މި މުބާރާތް އަމާޒު މި ކުރެވެނީ ޔުނިވަރސިޓީ، ކޮލެޖް އަދި ފެކަލްޓީތަކަށް. މި މުބާރާތުގެ އެންމެ މުހިއްމު އެއް މަގްސަދަކީ އިންސާނީ ހައްގުތަކަށް އާއްމުން ހޭލުންތެރިކުރުވާ، ހާއްސަކޮށް ޓީވީ މި މުބާރާތް ޓީވީ މެދުވެރިކޮށް ނުވަތަ ރޭޑިއޯގެ ޒަރީއާއިން އަޑުއައްސަވާ ފަރާތްތަކަށް އިންސާނީ ހައްގުތަކާ ބެހޭ މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމާ އެކީގަ މުބާރާތުގަ ބައިވެރިވާ ޓީމްތަކަށް އިންސާނީ ހައްގުތަކާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދެވިގެން ދިޔުން. ހާއްސަކޮށް މި މަގްސަދު، މި ކުއިޒްގެ މަގްސަދުގެ ގޮތުގަ ކަނޑައެޅިފަ މިވަނީ ވެސް ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ގާނޫނުގެ ދަށުން ހިއުމަން ރައިޓްސް ކޮމިޝަންއާ މަތިކޮށްފަވާ ވަރަށް މުހިއްމު އެއް ކަމެއް އެއީ، އާއްމު ރައްޔިތުންނަށް އިންސާނީ ހައްގުތަކާ ބެހޭ މުހިއްމު މައުލޫމާތުތައް ފޯރުކޮށްދީ، އިންސާނީ ހައްގުތަކަށް އިޙްތިރާމް ކުރާ ސަގާފަތެއް ދިވެހިރާއްޖޭގަ ގާއިމް ކުރުން. އެގޮތުން މި ކުއިޒްގަ ވެސް ހަމަ މި ކުރަނީ އެ މަސައްކަތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރާނީ މުނިފޫހި ފިލުވަނިވި ގޮތަކަށް މިކަން ކުރިއަށް ގެންދެވޭތޯ. އެގޮތުން މި މުބާރާތް ބެހިގެން މިވަނީ ހަތަރު ބުރެއްގެ މައްޗަށް. ދެން އެ ކޮންމެ ބުރެއްގަ ވެސް ވާނެ ގޮތް ނުވަތަ ކޮންމެ ބުރެއްގެ ވެސް އެކަން ކުރިއަށް ދާނެ ގޮތް އަޅުގަނޑު އެ ބުރަކާ އެކީގަ ހަމަ ކިޔާލަދޭނަން. އެގޮތުން މިހިސާބުން އަޅުގަނޑު ތައާރަފްކޮށް އަރުވާނަން މިހާރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ތައްޔާރުވެފަ މިވާ މެޗްގެ ބައިވެރިން. އެގޮތުން މި މެޗްގަ މި ވާދަ ކުރަނީ އެއްކޮޅުން އެވިޑް ކޮލެޖް އަދި އަނެއްކޮޅުން އެމްއެންޔޫ މެޑިކޯސް. ދެން ދެ ޓީމަށް ވެސް ހަމަ ވަރަށް މަރުޙަބާ. އެގޮތުން ފުރަތަމަ ފެށުމުގެ ގޮތުން ހަމަ ދެ ޓީމް ވެސް ތައާރަފް ވެލަން ފުރުސަތެއް ދޭނަން. އެގޮތުން ފުރަތަމަ އެވިޑް ކޮލެޖް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ އާސިމާ މުޙައްމަދު. އަޅުގަނޑަކީ އެވިޑް ކޮލެޖްގެ މާސްޓަރ އޮފް ސައިންސް އިން އިސްލާމިކް ޖުޑިޝަލް ޕްރެކްޓިސްގެ ދަރިވަރެއް. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ޢަބްދުލް ޙަންނާން. އަޅުގަނޑަކީ މާސްޓާސް އޮފް އިސްލާމިކް އެންޑް ޖުޑިޝަލް ޕްރެކްޓިސްގެ ދަރިވަރެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ އަޙްމަދު އަމީން ސަމީރް. އަޅުގަނޑަކީ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯގެ ދަރިވަރެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މުޙައްމަދު އާދަމް. އަޅުގަނޑު ކިޔަވަމުން މިދަނީ ބެޗްލާސް އޮފް ޝަރީއާ އެންޑް ލޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު މުޙައްމަދު ޖާވިޒް އަޙްމަދު، ކިޔަވަމުން މިދަނީ ޝަރީއާ އެންޑް ލޯ. އެވިޑް ކޮލެޖް ކިހިނެއް މި މުބާރާތަށް ތައްޔާރުވެފަ ވަނީ؟ ކޮންކަހަލަ ގޮތަކަށް ތައްޔާރުވުމުގެ ތެރޭގަ؟ ދެން ގިނަ ބައިވެރިންނަކީ ހަމަ ޝަރީއާ އެންޑް ލޯ މިހާރު ކިޔަވަމުން ދާ ފަރާތްތައް. އެހެންވީމަ ކިހިނެއް މި މުބާރާތަށް ތައްޔާރުވުމަށް ކޮންކަހަލަ ކަންތައްތަކެއް ކުރެވިފަ މިވަނީ؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުމެންނަށް ލިބުނު ކުޑަ ވަގުތުކޮޅެއްގެ ބޭނުން ހިފައިގެން އަޅުމެންނަށް ދެން މީގެ އަޅުމެންނަށް ދިމާވި އެންމެ އަނެއް ބޮޑު ކަމަކީ ވަކި ގޮތަކަށް ބަހާލާފަ ނޫނީ ވަކި ކުއްޖަކަށް ވަކި ދާއިރާއެއް ނުލިބި ހުރިހާ ކުދިންނަށް އޯޕަންކޮށް ސުވާލުތައް އަންނާނެ ވާހަކަ ލިބުނީމަ ހުރިހާ ކުދިންނަށް ހުރިހާ ކަމަކަށް އެބަޖެހޭ ދަސްކުރަން. އެހެންވީމަ އަޅުމެން ވެސް އަޅުމެންނަށް ލެވުނު ހިތްވަރެއް ލައިގެން މަސައްކަތް ކުރާނެ. އިރާދަކުރެއްވީތީ އަޅުމެން މިތިބީ ތައްޔާރަށް. ދެން އުއްމީދު ކުރަން ހަމަ މި އެ ތައްޔާރީގެ ނަތީޖާ ހަމަ އެންމެ އެދެވޭ ގޮތެއްގަ ފެނިގެން ދާނެ ކަމަށް. ދެން މިއޮތީ އެމްއެންޔޫ މެޑިކޯސް. ފުރަތަމަ ހަމަ ޓީމްގެ ތައާރަފެއް. އަޅުގަނޑަކީ މި އެމްއެންޔޫ ސްކޫލް އޮފް މެޑިސިންގެ ދެވަނަ އަހަރު ކިޔަވަމުންދާ ދަރިވަރެއް މަސީހް. ދެން ހުންނާނީ ހުސް ފަސްޓް އިޔަރ ކަންނޭނގެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ މޫސާ ރާއިފް ރިޔާޒް. އަޅުގަނޑަކީ އެމްއެންޔޫ އެމްބީބީއެސް ކިޔަވަމުންދާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިމަން ސައީދު. އަޅުގަނޑަކީ އެމްއެންޔޫ މެޑިކަލް ސްކޫލްގެ ފުރަތަމަ އަހަރުގައި ކިޔަވަމުންދާ ދަރިވަރެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު މަލްކާ ނަޒީރު. އަޅުގަނޑަކީ ސްކޫލް އޮފް މެޑިސިންގެ ފުރަތަމަ އަހަރު ކިޔަވަމުންދާ ދަރިވަރެއް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ނަމަކީ ފާތިމަތު ޒާޔާ. އަޅުގަނޑަކީ އެމްއެންޔޫގަ އަނެއް ސްކޫލް އޮފް މެޑިސިންގަ ފުރަތަމަ އަހަރުގަ ކިޔަވަމުންދާ ދަރިވަރެއް. އެމްއެންޔޫގެ މި ޓީމްގެ ނަމުން ވެސް އެބަ އިނގޭ މި ބައިވެރިން ކިޔަވަމުންދަނީ ކޮން ކޯހެއްކަން. ދެން ހަގީގަތުގަ މި ވަރަށް އުފާވޭ، ހާއްސަކޮށް މި ހިއުމެނިޓީސް ޑިސިޕްލިންއެއް ކިޔަވަމުން ނުދިޔަޔަސް މިކަހަލަ ހިއުމެނިޓީޒާ ގުޅުން ހުރި ކަމެއްގެ ސުވާލުތައް ހިމެނޭ މުބާރާތެއްގަ ބައިވެރިވީތީ. ކޮބާ އަސްލުގަ އިންސާނީ ހައްގުތަކަށް މި ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއްވެގެން؟ މި މެޑިސިން ކިޔަވަމުންދާ، އެއްވެސް ވަރަކަށް އެއްގޮތަކަށް މި ބުނަނީ މެޑިސިން ކިޔެވުމާ އިންސާނީ ހައްގުތަކާ ގުޅުން ނެތެކޭ ނޫން. އެހެންނަމަވެސް ކިޔަވާ ދާއިރާޔާ އޭގެ ޒާތުގަ އެންމެ ގުޅުން ނެތް ކަމަކަށް މި ޝައުގުވެރިކަން އުފެދުނީ ކިހިނެއް؟ އާދެ، ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން ސްކޫލް އޮފް މެޑިސިންގަ ކިޔަމުންދާ ދަރިވަރުންގެ ހައިސިއްޔަތުން އަނެއް ކޯސް ނިންމާފަ ހަމަ ޑޮކްޓަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރަމުންދާނީ. ދެން ހަމަ ވަރަށް ގާތުން ޕޭޝަންޓުންނާ އަދި ހަމަ މި މަސައްކަތުގެ ދާއިރާގެ ވެސް ހަމަ މީހުންނާ ބައްދަލުވާނެތީވެ، މި ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އަޅުގަނޑުމެންނަކީ ވެސް މި ހަމަ ޑޮކްޓަރެއްގެ ހައިސިއްޔަތުން ވެސް ނުވަތަ ހަމަ މި ދިވެހި ރައްޔިތެއްގެ އިންސާނެއްގެ ހައިސިއްޔަތުން ވެސް ހަމަ މި އިންސާނީ ހައްގުތަކަށް މި ހޭލުންތެރި ބައެއް ކަމުގަ ވުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަން. ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކައެއް. ހަގީގަތުގަ ވަކި ދާއިރާއެއްގަ ކިޔަވާތީ ނުވަތަ ވަކި މަސައްކަތެއް ކުރާތީ އިންސާނީ ހައްގުތަކުގެ މަފްހޫމްތައް އެ ދާއިރާއަކާ ނުގުޅޭނޭ ވިސްނުމަކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ހަމަ ކޮންމެ ދާއިރާއަކުން ކިޔެވި ކަމަށް ވިޔަސް، އެއީ އަދި ގާނޫނީ ދާއިރާ ކަމަށް ވިޔަސް، މެޑިސިން ކަމަށް ވިޔަސް، އަދި އެހެން ދާއިރާއެއް ކަމަށް ވިޔަސް، ދިވެހި ރައްޔިތަކަށް ނުވަތަ އިންސާނަކަށް ވީތީ ލިބެންޖެހޭ ހައްގުތަކާ، އިންސާނަކަށް ވީތީ ލިބިދޭންޖެހޭ އެ ކަރާމާތް އެނގި، އެކަންކަމުގެ މައުލޫމާތު ހުރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ދެން ދެ ޓީމް ވެސް ތައާރަފް ކުރެވިއްޖެ. އެހެންނަމަވެސް މީގަ މި މުބާރާތުގަ މި ކުއިޒެއްގެ ގޮތުގަ ކުރިއަށް ދާތީ، މުބާރާތުގަ ކުރެވޭ ސުވާލުތަކުގެ ޖަވާބުތަކުގެ އެންމެ ފަހު ނިންމުން ނިންމަވާނީ މުބާރާތުގެ ފަނޑިޔާރުން. އެހެންވީމަ، އެގޮތުން ހަމަ ޓީމްތައް ތައާރަފް ކުރި ފަދައިން އަޅުގަނޑު ފުރުސަތު އަރުވާނަން ފަނޑިޔާރުން ކޮންމެސް އެއްޗެއް ވިދާޅުވެދެއްވުން އަދި ތައާރަފް ވެދެއްވުމަށްޓަކާ. އަޅުގަނޑު މުހައްމަދު ޖާބިރު. އަޅުގަނޑު މަސައްކަތް ކުރަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ލީގަލް އެންޑް ޕޮލިސީ ޑިޕާޓްމަންޓްގެ ޑިރެކްޓަރެއް ގޮތުން. އަޅުގަނޑު މި މުބާރާތުގެ މި އަޅުގަނޑަކީ އިސް ފަނޑިޔާރު. މި ތިއްބެވި ފަނޑިޔާރުން ނިންމަވާ ނިންމުމާ މެދު ސުވާލު އުފެދޭ ހާލަތުގަ އަޅުގަނޑު އެ ގޮތެއް ނިންމާނީ. އެހެން އެންމެ ފަހުގެ ނިންމުން ނިންމާނީ އަޅުގަނޑު. އަޅުގަނޑަކީ މުހައްމަދު އަފްޒަލް. ދެން އަޅުގަނޑު މިވަގުތު މަސައްކަތް ކުރަމުން މިދަނީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ނެޝަނަލް ޕްރިވެންޓިވް މެކޭނިޒަމްގަ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ބާސިމް ޝުއައިބް. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދަނީ ރިސާޗް އެންޑް މޮނިޓަރިން ޑިޕާޓްމަންޓްގެ ސީނިއާ މޮނިޓަރިން އޮފިސަރ ގޮތުން. އަޅުގަނޑު ނަމަކީ އާދަމް ފަޒީލް. އަޅުގަނޑަކީ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ އިންވެސްޓިގޭޝަން ޑިޕާޓްމަންޓްގަ މަސައްކަތް ކުރަނީ. ދެން ފަނޑިޔާރުންގެ ފަރާތުން ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް މަރުޙަބާ. ދެން ސުވާލު ދޭއިރުގަ އަނެއް ވަރަށް ވިސްނުންތެރިކަމާއެކީ ސުވާލު ދޭނެ ކަމަށް، ޖަވާބު ދޭނެ ކަމަށް އުއްމީދު ކުރަން ސުވާލުތަކަށް ޖަވާބު ދޭއިރުގަ. ދެން މި ބައެއް ސުވާލުތަކަށް ބައެއް މި ބުރުތަކުގަ ޖަވާބު ދޭއިރުގަ ޖަވާބު ކޮންޓިނިއު ކުރެވޭ ހާލަތުގަ ހުރިހާ ބައިވެރިންގެ ފަރާތުން އެއްބާރުލުން ދިން ކަމުގަ ވިޔަސް އެ އެއްކުއްޖަކު ޖަވާބު ދޭންޖެހޭ ހާލަތެއް އެބައާދޭ. ސޯ، މި އެ ވަގުތަށް ވަރަށް ވިސްނުންތެރިކަމާއެކު ވަގުތަށް ބަލައިގެން ޖަވާބު އެއްކޮށް ފުރިހަމަ ކުރާނެ ކަމަށް ވަރަށް އުއްމީދު ކުރަން. ދެން މިކޮޅުން ފަނޑިޔާރުކަން ކުރާއިރުގަސް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާނަން އަސްލު ކުއްޖާއަށް ރަނގަޅު ޖަވާބު ފަހުމް ވެގެން ޖަވާބު ދޭތޯ. އެ ފަދަ ހާލަތަކަށް ރިއާޔަތްކޮށްފަ އަޅުގަނޑުމެން ފަނޑިޔާރުކަން ކުރަމުން ދާނެ. އެހެންވީމަ އެކަންކަމަށް ވަރަށް ވިސްނުންތެރިކަމާއެކު ބަލާނެ ކަމަށް އުއްމީދު ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ފަނޑިޔާރުންނަށްވެސް. މި މުބާރާތުގެ މީގެ ކުރީގަ ބޭއްވުނު މުބާރާތްތަކުގަވެސް ހަމަ ބައެއްފަހަރު އާދެ ސުވާލުތަކާ ދޭތެރޭ ބައެއް ޚިޔާލު ތަފާތުވާ ހާލަތްތައް، އެކަހަލަ ހާލަތްތަކުގަ ފަނޑިޔާރުންގެ ފަރާތުން އެ ލިބޭ އިރުޝާދުގެ މައްޗަށް ބިނާކޮށް، މި ޕޮއިންޓް ކަނޑައެޅިގެން މިދަނީ އެ ޕޮއިންޓެއް ލިބޭ ކަމުގަ ވިޔަސް ނުވަތަ ޕޮއިންޓެއް އުނިވާ ކަމުގަ ވިޔަސް. އެހެންވީމަ، ފަނޑިޔާރުން އިންސާފުވެރިކަމާއެކީގަ މިކުރައްވާ މަސައްކަތުން ހަގީގަތުގަ މި މުބާރާތުގެ ނަތީޖާ އެންމެ ފަހުން ކަނޑައެޅިގެން މިދަނީ. ހައްގުގެ އަޑު މިބުރުގަ ކޮންމެ ޓީމަކަށްވެސް، ކޮންމެ ޓީމެއްގެ ވަކިވަކި ބައިވެރިންނަށް ސުވާލު އަމާޒު ކުރެވޭނެ. އެގޮތުން ކޮންމެ ޓީމެއްގެ ވެސް ހަމަ މި ތަރުތީބުން ފުރުސަތު ލިބޭނެ. މިހާރު ސްކްރީނުން ފެންނަން އެ 10 ނަންބަރުގެ ތެރެއިން ކޮންމެސް އެއް ނަންބަރެއް އިޚްތިޔާރު ކުރަން. އެއިން ކޮންމެ ނަންބަރެއްގަ ވެސް ސުވާލެއް އޮންނާނެ. ދެން ސުވާލު އެ އިންޑިވިޖުއަލް ކުދިންނާ ކުރުމުން އެ ކުއްޖަކަށް ޖަވާބު ދިނުމަށް 30 ސިކުންތު ލިބޭނެ. 30 ސިކުންތު ހަމަވުމުގެ ކުރިން ޖަވާބު ދޭން ފަށަންވާނެ. 30 ސިކުންތުގެ ތެރޭގަ ޖަވާބު ދޭން ފަށާފަ، ޖަވާބުގަ ހުސްކަމެއް އަތުވެއްޖެ ނަމަ، ނުވަތަ ޖަވާބު ނުދީ ވަގުތުކޮޅެއް ހިނގައްޖެ ނަމަ، ޖަވާބު ފުރިހަމަ ނުވީ ކަމަށް ބެލެވޭނީ. އެހެންވީމަ، ޖަވާބު ދޭން ފަށަން ވާނީ ވަރަށް ރަނގަޅަށް ތައްޔާރު ވެގެން. އެހެން ނަމަވެސް އެ 30 ސިކުންތު ތެރޭގަ ޖަވާބު ދޭން ފަށަން ވެސް ވާނެ. ދެން މީގަ ފާހަގަކޮށްލަން ޖެހޭ އަނެއް ކަމަކީ، މި ބުރުގަ ރަނގަޅުކުރާ ކޮންމެ ޖަވާބަކަށް 5 ޕޮއިންޓް ލިބިގެންދާނެ. ދެން މި ބުރަކީ ހާއްސަކޮށް އިންޑިވިޖުއަލް ބުރެއް، މާނަޔަކީ ހަމަ ސުވާލު އެ ޖަވާބު ނުވަތަ ސުވާލު އަމާޒު ކުރެވޭ ކުއްޖާ އެކަނި ޖަވާބު ދޭނެ. ޓީމްގެ އެހެން އެއްވެސް ބައިވެރިޔަކު އެހީތެރިކަމެއް ފޯރުކޮށްދީގެން ނުވާނެ. އެގޮތަށް އެހީތެރިކަމެއް ފޯރުކޮށްދީފި ކަން ފާހަގަ ކުރެވިއްޖެއްޔާ، އެ ޖަވާބު ރަނގަޅު ނޫން ކަމަށް ބެލެވިގެންދާނެ. ދެން މި ބުރުގަ ރަނގަޅު ނޫން ޖަވާބަކަށް މާކްސް އުނިވެގެންނެއް ނުދާނެ. އެހެން ނަމަވެސް ކުރިން ވެސް ފާހަގަ ކުރިހެން ހަމަ އެ ސުވާލު އަމާޒު ކުރެވޭ ކުއްޖާ އެކަނި މި ބުރުގަ ޖަވާބު ދޭން މަސައްކަތް ކުރަންވާނެ. އެހެންވީމަ، މި ބުރު ފެށުމަށް ހަމަޖެހިފަ މިވަނީ އެވިޑް ކޮލެޖްގެ ފަރާތުން. އެވިޑް ކޮލެޖްގެ ފަރާތުން އާސިމާ މުހައްމަދު. ކޮން ނަންބަރެއް؟ 1. އާސިމާގެ ސުވާލަކީ، ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އިންސާނީ ހައްގުތަކާ ގުޅޭ މައްސަލަ ބެލުމަށްފަހު އަމަލު ކުރެވިދާނެ ދެ ގޮތެއް ބުނެދީ. ރައްކާތެރިކަން ދެވިދާނެ. ދެވަނަ ގޮތަކީ، ހިނގަމުންދާ އަމަލެއް ވަގުތުން ހުއްޓާލަން އެންގިދާނެ. ވަގުތެއް އެބައިން. ކަމާބެހޭ ފަރާތްތަކަށްވެސް އެންގިދާނެ. އެގޮތުން މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއާ ގުޅިގެން ހިނގަންޖެހޭ، ބަލަންޖެހޭ މައްސަލައެއް ކަމުގަ ވަނީ ނަމަ، އެފަރާތަށް ރިޕޯޓް ކޮށްގެން ވެސް އެ މައްސަލަ ބެލިދާނެ. އަދި އިތުރަށް ކޯޓްތަކާ ހަމަޔަށް ގެންދަންޖެހޭ މައްސަލައެއް ވާނަމަ، މުއްތަހަމާ ގުޅިގެން އެ ހިސާބަށް ވެސް ގެންދެވިދާނެ. ސުވާލަކީ، ހިއުމަން ރައިޓްސް ކޮމިޝަނުން އިންސާނީ ހައްގުތަކާ ގުޅޭ މައްސަލަ ބެލުމަށްފަހު އަމަލު ކުރެވިދާނެ ދެ ގޮތެއް ބުނެދޭށޭ. ސުވާލުގެ ޖަވާބުގަ ފާހަގަކޮށްފި ތަފާތު ކަންތައްތަކެއް. ދެން އަޅުގަނޑު ފަނޑިޔާރުންނަށް ދޫކޮށްލާނަން. ފަނޑިޔާރުންގެ ނަޒަރުގަ މި ސުވާލުގެ ޖަވާބު ފުރިހަމަ ވެއްޖެތޯ ނުވަތަ ނޫންތޯ ނިންމަވާ ދެއްވުން. ޖަވާބު ނުބައި. ދެން ރަނގަޅު ޖަވާބަކީ އަސްލު މި މައްސަލާގެ ހިމެނޭ ދެ ފަރާތުގެ އެއްބަސްވުމާއެކު ސުލްހަވެރި ހައްލެއް ހޯދާދެވޭތޯ ކޮމިޝަނުން މަސައްކަތް ކުރާނެ. ހަމައެހެންމެ ސުލްހަވެރި ހައްލެއް ހޯދާ ނުދެވޭ ހާލަތްތަކުގަ އެ މައްސަލަ ޝަރީއަތަށް ހުށަހަޅައިގެން ކުރިއަށްދިއުމަށް ވެސް އެފަރާތަށް ލަފާ ވެސް ދޭނެ. ދެން މިކަހަލަ ބައިވަރު ހާލަތްތަކެއް، ބައިވަރު ކަންތައްތަކެއް އެބަހުރި. ދެން އަނެއް މި ބުރުގަ އަސްލު ޖަވާބު ދޭއިރުގަ އަނެއް ހުރިހާ ބައިވެރިންވެސް ވަރަށް ވިސްނަންވާނެ. ފުރަތަމަ ދޭ ދެ ޖަވާބު ކައުންޓް ކުރާނެ. އެހެންވީމަ ފުރަތަމަ މި ބައިވެރިޔާ ފާހަގަ ކުރާ ދެ ޖަވާބަށް އަޅުގަނޑުމެން މާކްސް ދޭނީ. އެހެންވީމަ އެގޮތަށް ވަރަށް ވިސްނަންވާނެ. މިފަހަރު ޖަވާބު ރަނގަޅު ނޫންކަމަށް ފަނޑިޔާރުން މި ނިންމެވީ. އެހެންނަމަވެސް ހަމަ އަދި ބާކީ އިތުރު ސުވާލުތައް ވެސް އެބަހުރި، އަދި އިތުރު ބުރުތައް ވެސް އެބަހުރި. އެހެންވީމަ މިއިން އެއްވެސް ވަރަކަށް މި ހިތާމަ ކުރަން ޖެހޭ ނުވަތަ ހިތްމަރުވާން ޖެހޭ ސަބަބެއް ނޫން. ހަމަ ފުރުސަތު އަދިވެސް އެބައޮތް. އެހެންނަމަވެސް މިފަހަރު ފުރުސަތު މި ދެނީ އެމްއެންޔޫ މެޑިކޯސްގެ ފަރާތުން މުހައްމަދު މަސީހް މާހިރު. ކޮން ނަންބަރެއް ނަގާނީ؟ 4. 4. 4ގެ އޮތް ސުވާލަކީ، އިންސާނީ ހައްގުތަކުގެ އާންމު ގަރާރުގަ ބަޔާންކޮށްފައިވާ ގޮތުން މަސައްކަތްކުރުމުގެ ހައްގުގަ ހިމެނޭ ދެ ކަމެއް ބުނެދީ. މަސައްކަތްކޮށްގެން އާމްދަނީ ހޯދުމުގެ ހައްގު. ވަކި ފަންނެއްގަ މަސައްކަތް ކުރުމުގެ ހައްގު. ބޭނުން އިހްތިޔާރު ކުރާ ފަންނެއްގަ މަސައްކަތް ކުރުމުގެ ހައްގު. ސުވާލަކީ، އިންސާނީ ހައްގުތަކުގެ އާންމު ޤަރާރުގަ ބަޔާންކޮށްފައިވާ ގޮތުން މަސައްކަތްކުރުމުގެ ހައްގުގަ ހިމެނޭ ދެ ކަމެއް ބުނެދޭށޭ. ފަނޑިޔާރުން. ރަނގަޅު. ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން މި ބުރުގެ ދެވަނަ ސުވާލު، އެވިޑް ކޮލެޖްގެ ދެވަނަ ސުވާލު، އަބްދުލް ހަންނާން. 3. 3. ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގެއް ހިފަހައްޓާފައިވަނީ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ މިންވަރަށްތޯ ކަށަވަރު ކުރުމަށްޓަކާ ކޯޓުން ރިއާޔަތް ކުރަންޖެހޭ ދެ ކަމެއް ބުނެދީ. ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ އެއްވެސް ހައްގެއް އުނިކުރެވޭނީ ރައްޔިތުން މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން ކަމަށް ވާތީވެ، އެ ކަމަކީ ގާނޫނަށް ފުށުއަރާ ކަމެއްތޯ ނުވަތަ ނޫންތޯ ކަނޑައަޅާނީ ސުޕީރިއާ ކޯޓަކުން. އެހެން ވެއްޖެ ކަމަށް ވަންޏާމު، މި ހަނިކުރި ހައްގަކީ ގާނޫނާ ފުށުއަރާ ކަމެއްތޯ ނުވަތަ ނޫންތޯ ކޯޓުން ރިއާޔަތް ކުރުމަށްފަހުގަ ގޮތެއް ކަނޑައެޅޭނެ. ދެން ހަނިކުރެވިފަ ހައްގަކީ އިންސާނީ ހައްގަށް ކަރާމާތަށް އުނިކަމެއް ލިބޭނެ ކަމެއް ކަމަށް ވަންޏާމު، އެކަމަށް ރިއާޔަތް ކުރުމަށްފަހު ކޯޓުން ގޮތެއް ކަނޑައެޅިދާނެ. ޝުކުރިއްޔާ. ވަގުތުވެސް ހަމަވެއްޖެ. ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގެއް ހިފަހައްޓާފަ ވަނީ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ މިންވަރަށްތޯ ކަށަވަރު ކުރުމަށްޓަކާ ކޯޓުން ރިއާޔަތް ކުރަންޖެހޭ ދެ ކަމެއް ބުނެދޭށޭ. ސުވާލަކީ ފަނޑިޔާރުން ކީކޭތޯ ވިދާޅުވަނީ؟ ޖަވާބު ރަނގަޅު. ވަރަށް ބޮޑަށް މަރުޙަބާ. މިފަހަރު އެމްއެންޔޫ މެޑިކޯސްގެ ދެވަނަ ފުރުސަތު، މޫސާ ރާއިފް ރިޔާޒް. ރާއިފް. ފަހެއް. ފަހެއް. ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތުން މައުލޫމާތު ހޯދުމާ މައުލޫމާތު ދިނުމުގެ މިނިވަންކަމުގެ ތެރޭގަ ހިމެނޭ ދެ ކަމެއް ބުނެދީ. މައުލޫމާތަކީ ތެދު މައުލޫމާތެއްތޯ ޔަގީން ކުރުން. ދެން، ވަގުތު ހަމަވީ، ވަގުތު ހަމަވި އިރުގަ، ސުވާލަކީ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތުން މައުލޫމާތު ހޯދުމާ މައުލޫމާތު ދިނުމުގެ މިނިވަންކަމުގެ ތެރޭގަ ހިމެނޭ ދެ ކަމެއް ބުނެދޭށޭ. މީގެ ޖަވާބުގަ މިއޮތީ އުނގެނުމާ، އުނގަންނައި ދިނުމާ، މައުލޫމާތު ހޯދުމާ، މައުލޫމާތު ދިނުން. އެހެންވީމަ ޖަވާބު ރަނގަޅެއް ނޫން މިފަހަރު. މިފަހަރު އެވިޑް ކޮލެޖްގެ ތިންވަނަ ފުރުސަތު މި އަރުވަނީ އަޙްމަދު އަމާން ސަމީރް. ނުވައެއް. ނުވައެއް. އަމާންގެ ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނެއް ގާނޫނު އަސާސީއާ ޚިލާފްވޭތޯ ބެލުމާ، އެފަދަ މައްސަލަތަކުގަ ގޮތެއް ނިންމުމުގެ ބާރު ލިބިގެންވަނީ ކޮން ފަރާތްތަކަށް؟ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓް، ދިވެހިރާއްޖޭގެ ހައި ކޯޓް. ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނެއް ގާނޫނު އަސާސީއާ ޚިލާފްވޭތޯ ބެލުމާ، އެފަދަ މައްސަލަތަކުގަ ގޮތެއް ނިންމުމުގެ ބާރު ލިބިގެންވަނީ ކޮން ފަރާތަކަށްތޯ؟ ޖަވާބު ރަނގަޅު. ހައި ކޯޓަށާ ސުޕްރީމް ކޯޓަށް. މިހާރު އެމްއެންޔޫ މެޑިކޯސްގެ ތިންވަނަ ފުރުސަތު، އައިމަން. ނަގާނީ ނަމްބަރު ހަތެއް. ހަތެއް. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުކަމުން އިސްތިއުފާ ދިނުމުން އެ މަޤާމަށް މެމްބަރަކު އައްޔަން ކުރަން ޖެހޭނީ ކިހާ މުއްދަތެއްގެ ތެރޭގަ؟ 90 ދުވަސް ނުވަތަ 3 މަސް ތެރޭ. ސުވާލަކީ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރުކަމުން އިސްތިއުފާ ދިނުމަށް އެ މަޤާމަށް މެމްބަރަކު އައްޔަން ކުރަން ޖެހެނީ ކިހާ މުއްދަތެއްގެ ތެރޭގަހޭ؟ ޖަވާބަކީ، މަޤާމެއް ހުސްވާތާ 60 ދުވަހުގެ ތެރޭގަ. 90އަށްވުރެ ކުޑަތަންކޮޅެއް މަދު. މިފަހަރު ހަތަރުވަނަ ފުރުސަތު އެވިޑް ކޮލެޖްގެ މުޙައްމަދު އާދަމް. އަށެއް. އަށެއްގަ އޮތް ސުވާލަކީ، ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރުމަށް ފަހު ތަސްދީޤު ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ފޮނުވާ ބިލަކާ މެދު ތަސްދީޤު ކުރުމުގެ ކުރިން އެ ބިލަށް އިސްލާހު ގެންނަން ބޭނުން ވާނަމަ، ޢަމަލު ކުރަން ޖެހޭ ގޮތަކީ ކޮބާ؟ އެ ބިލު އަނބުރާ ރައްޔިތުން މަޖިލީހަށް ފޮނުވާލުން. ރައްޔިތުން މަޖިލީހުން ފާސްކުރުމަށް ފަހު ތަސްދީޤު ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ފޮނުވާ ބިލަކާ މެދު ތަސްދީޤު ކުރުމުގެ ކުރިން އެ ބިލަށް އިސްލާހު ގެންނަން ބޭނުން ވާ ނަމަ، ޢަމަލު ކުރަން ޖެހޭ ގޮތަކީ ކޮބާ ހެއްޔޭ؟ ފަނޑިޔާރުން. ޖަވާބު ރަނގަޅު. ދެން އޭގެ މި އިތުރުކޮށްލަން ބޭނުން ކަމުގަ ވަނީ ނަމަ، ބިލް ލިބޭތާ 15 ދުވަހުގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް އެ ފުރުސަތު އެބަ ލިބޭ އެ ބިލް އިސްލާހު ކުރުމަށްޓަކާ ރައްޔިތުން މަޖިލީހަށް އަނބުރާ ފޮނުވާލުން. އެމްއެންޔޫ މެޑިކޯސްގެ ހަތަރުވަނަ ފުރުސަތު އައިޝަތު މަލަކާ ނަޒީރު. 10 ވަނަ ނަންބަރު. 10. މަލަކާގެ ސުވާލަކީ، ކުއްލި ނުރައްކަލުގެ ހާލަތުގައިވެސް ނުހިފޭއްޓޭނެ ކަމަށް މަދަނީ އަދި ސިޔާސީ ހައްގުތަކާ ބެހޭ ބައިނަލްއަޤްވާމީ މުއާހަދާގަ ބުނެފައިވާ ދެ ހައްގެއް ބުނެދީ. ސުވާލަކީ، ކުއްލި ނުރައްކަލުގެ ހާލަތުގައިވެސް ނުހިފެއްޓޭނެ ކަމަށް މަދަނީ އަދި ސިޔާސީ ހައްގުތަކާ ބެހޭ ބައިނަލްއަޤްވާމީ މުއާހަދާގައި ބުނެފައިވާ ދެ ހައްގެއް ބުނެދޭށޭ. އެގޮތުން ދިރިހުރުމުގެ ހައްގު، އަނިޔާއިން ނުވަތަ އަނިޔާވެރި ލާއިންސާނީ ނިކަމެތި އަމަލުތައް ނުވަތަ އަދަބު ދިނުމުން މިނިވަންކަމުގެ ހައްގު، އަޅުވެތިކަމާ އަޅުވެތިކަމުން ސަލާމަތްވުން، މިކަހަލަ ތަފާތު ކަންތައްތަކެއް އެބަހުރޭ. އެއީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރާ ހާލަތްތަކުގަ ވެސް ނުހިފޭއްޓޭނެ ހައްގުތަކުގެ ތެރޭގަ. އެވިޑް ކޮލެޖްގެ އެންމެ ފަހު ފުރުސަތު، މުހައްމަދު ޖާވިސް. ދޭއް. ދޭއް. ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓަކުން އަޣްލަބިއްޔަތު ލިބިގެން ނޫނީ އިސްލާހު ނުގެނެވޭނެ ކަމަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ކަންކަމުގެ ތެރެއިން ދެ ކަމެއް ބުނެދޭ. ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރުން. ދެން ވަގުތު ހަމަވެއްޖެ. ސުވާލުގަ މިއޮތީ ރައްޔިތުންގެ ޚިޔާލު ހޯދުމުގެ ވޯޓަކުން އަޣްލަބިއްޔަތު ލިބިގެން ނޫނީ އިސްލާހު ނުގެނެވޭނެ ކަމަށް ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ކަންކަމުގެ ތެރެއިން ދެ ކަމެއް ބުނެދޭށޭ. އޭގެ ތެރޭގަ މި ހިމެނެނީ ދެވަނަ ބާބުގަވާ އެއްވެސް މާއްދާއަކަށް ބަދަލު ގެނައުން، ރައްޔިތުންގެ މަޖިލީހުގެ އުމުރަށް ބަދަލު ގެނައުން، ރިޔާސަތުގެ ދައުރުގެ މުއްދަތު ކަނޑައެޅުން. ދެން ކުރިން ތި ފާހަގަކުރި، ޖަވާބުގަ ފާހަގަކުރި ރައީސުލްޖުމްހޫރިއްޔާ އިންތިހާބު ކުރާ ގޮތަށް އެއްވެސް ކަހަލަ އިސްލާހެއް ގެނައުން. އެހެންނަމަވެސް ދެ ކަމެއް ބަޔާން ކުރާށޭ. އެހެންވީމަ މުޅިއަކުން ޖަވާބު ފުރިހަމައެއް ނުވި މިފަހަރު. މިފަހަރު އެމްއެންޔޫ މެޑިކޯސްގެ ފަހު ފުރުސަތު، ފާތިމަތު ޒާޔާ އަޙްމަދު. ބާކީ މިއޮތީ އެންމެ ނަންބަރެއް. އެހެންވީމަ އެ ނަންބަރުގެ ސުވާލު ކުރާނަން. އެ ހައެއް، ހަވަނަ ނަންބަރުގެ ސުވާލަކީ، ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތުން ދައުލަތުން މީހަކު ހައްޔަރު ކުރެވޭނެ ދެ ހާލަތެއް ބުނެދޭ. މަގާމަކުން މީހަކު އިސްތިއުފާ ދިނުން. ވަގުތު ހަމަވީ. ސުވާލުގަ މިއޮތީ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ގޮތުން ދައުލަތުން މީހަކު ހައްޔަރު ކުރެވޭނެ ދެ ހާލަތެއް ބުނެދޭށޭ. އެއީ މީހަކު ކުށެއް ކުރަނިކޮށް ފެނިގެން، ނުވަތަ މީހަކު ކުށެއް ކޮށްފިކަމަށް، ނުވަތަ އެވަގުތު އުޅެނީ ކުށެއް ކުރަން ކަމަށް ބުއްދިއަށް ގަބޫލު ކުރެވޭ ސަބަބުތައް ނުވަތަ ހެކިތަކެއް ހުރެގެން، ނުވަތަ ކޯޓް އަމުރު. ކޮންމެއަކަސް ފުރަތަމަ ބުރުގެ ސުވާލުތައް، ހުރިހާ ސުވާލެއްވެސް ހަމަ ވަކިވަކި ބައިވެރިންނާ ކޮށް މި ނިމުނީ. މިހާރު ނަތީޖާ އޮތްގޮތެއް، މި ބުރު ނިމުނުއިރުގަ އަދި ނަތީޖާ އޮތްގޮތެއް އަޅުގަނޑުމެންނަށް ދަންނަވާލަ ދެއްވާނީ ފަނޑިޔާރު. ހައްގުގެ އަޑު މި ފުރަތަމަ ބުރުގަ އެވިޑް ކޮލެޖަށް ލިބުނީ 15 ޕޮއިންޓް، އަދި އެމްއެންޔޫ މެޑިކޯޒަށް 5 ޕޮއިންޓް. އަދި ފުރަތަމަ ބުރު ނިމިގެން ދިޔައިރު ކުރީގަ މިއުޅެނީ އެވިޑް ކޮލެޖް. އެހެން ނަމަވެސް ހަމަ އަދި ކުރިއަށް އޮތް ބުރުތަކުގަ މަސައްކަތް ކޮށްފިއްޔާ ހަމަ ހަމަހަމަވެސް ކުރެވިދާނެ. އަދި ހަމަ އެ ވަރުގަދަޔަށް މަސައްކަތް ކުރާ ޓީމަކަށް ހަމަ މި މެޗް ކާމިޔާބުވެސް ކުރެވިދާނެ. އެހެންކަމުން އިތުރު ވަގުތު ނަގާ ނުލާ މި ހިސާބުން މި ފަށަނީ މި މެޗްގެ ދެވަނަ ބުރު. އެއީ 14 24. 14 24އަކީ ބަޒަރ ރައުންޑެއް. ބަޒަރ ރައުންޑެކޭ މި ބުނާ ސަބަބަކީ މި ބުރުގަ ކޮންމެ ޓީމަކަށްވެސް ޖަވާބު ދިނުމަށް ފުރުސަތު ލިބޭނީ އެންމެ ކުރިން ބަޒަރަށް އޮބާލާ ޓީމަށް. ދެންވެސް މީގަ ފާހަގަކޮށްލަން ޖެހޭ ބައެއް ކަހަލަ ކަންތައްތައް ހަމަ ބުނެލާނަން. މި ވަރަށް އާއްމުކޮށް މި ބުރަކީ ވަރަށް ފޯރި ގަދަކޮށް ދާ ބުރެއް. މި ބުރުގަ ޖުމްލަ ކުރެވޭނީ ފަސް ސުވާލު. ފަސް ސުވާލު ކުރެވޭ އިރުގަ ސުވާލު ކިޔަން ފަށާ ހިސާބުން ނުވަތަ ސުވާލު ނިމުމުގެ ކުރިން ބަޒަރަށް އޮބާލައިފިއްޔާ، ދެން އިތުރަކަށް ސުވާލު ކުރިޔަކަށް ނުގެންދާނަން. ދެން އެ ބަޒަރަށް އޮބާލާ ޓީމަކުން ވާނީ ޖަވާބު ފުރިހަމަ ކުރަން. ދެން އެހެންނަމަވެސް ޖަވާބު މިސާލަކަށް ބަޒަރަށް އޮބާލުމަށް ފަހު، އެ އޮބާލާ ޓީމެއްގަ ޖަވާބު ދޭން ފަށާ ބައިވެރިޔަކު ޖަވާބު ފުރިހަމަ ކުރަން ވާނީ އެހެން ބައިވެރިންގެ އެހީތެރިކަން ހޯދޭނެ. ނުވަތަ އެހެން ބައިވެރިންނަށް ވެސް އެ ޖަވާބަށް މި މަސައްކަތް ކޮށްދެވިދާނެ އެހީތެރިވެ ދިނުމަށްޓަކާ. އެހެންނަމަވެސް، ޖަވާބު ދޭންވާނީ އެ ޖަވާބު ދޭން ފަށާ ބައިވެރިއެއް، ކޮންމެސް އެއް ބައިވެރިއެއް. ދެން މި ރަނގަޅަށް ޖަވާބު ދީފި ކަމަށް ވަންޏާ 5 ޕޮއިންޓް ލިބިގެންދާނެ. އެހެން ނަމަވެސް، ބަޒާއަށް އޮބާލުމަށް ފަހު ޖަވާބު ދިމާ ނުކުރެވިއްޖެއްޔާ، އެ ޓީމަކުން 5 ޕޮއިންޓް އުނިވެގެންދާނެ. އެހެންވީމަ، އެކަން ފާހަގަކޮށްލަން. ދެން މި ހަމަ މި ބުރުގަ ވެސް ބަޒާއަށް އޮބާލާ ހިސާބުން ފެށިގެން ޖަވާބު ދިނުމަށް ލިބޭނެ 30 ސިކުންތުއިރު، 30 ސިކުންތުއިރު ތެރޭގަ ޖަވާބު ދޭން ފަށަންވާނެ. އެ ޖަވާބު އެ ދޭ ފަށާ ހިސާބުން ޖަވާބު ފުރިހަމަ ކުރަންވާނެ. ފުރިހަމަ ނުކުރެވިއްޖެ ނަމަ، ނުވަތަ ވަކި ހިސާބަކުން ޖަވާބު ހުއްޓިއްޖެ ނަމަ، ޖަވާބު ފުރިހަމަ ނުވީ ކަމަށް ބަލާނެ. ދެން މި ބުރުގެ އެންމެ މުހިއްމު ކަމަކީ ކުރިން ވެސް މި ބުނިހެން ސުވާލު ކިޔަމުން ދަނިކޮށް ބަޒާއަށް އޮބާލާފިއްޔާ ސުވާލު ހިސާބުން ކިޔުން ހުއްޓާލާނަން. އަދި ތަކުރާރެއް ސުވާލު ނުކުރާނަން. ދެން މި ބަޒާ ރައުންޑަކަށް ވާތީ ހަމަ ދެ ޓީމުން ވެސް ވަރަށް ބޭނުންވާނެ އެންމެ ފުރަތަމަ ބަޒާއަށް ފިއްތަން. އެހެން ނަމަވެސް މީގަ އެންމެ ފައިދާ ހުރި ގޮތަކީ ހަމަ ސުވާލު ޔަގީން ވާކަމަށް ވަންޏާ ބަޒާއަށް ފިތުން. އެއީ މީގަ 5 މާކްސް އުނިވެގެން ދާތީ. ދެން މި އެއްވެސް ޓީމަކުން ސުވާލު ކިޔުމަށް ފަހު ބަޒާއަށް އޮބާލުމަށް 10 ސިކުންތު ލިބިގެންދާނެ. 10 ސިކުންތު ތެރޭގަ އެއްވެސް ޓީމަކުން ބަޒާއަށް އޮބާ ނުލާފިއްޔާ، އެ ސުވާލަށް އެއްވެސް ޓީމަކަށް ޖަވާބު ނޭނގުނީ ކަމަށް ނިންމާނެ. އެހެންނަމަވެސް، ބަޒާއަށް އޮބާ ނުލާހާ ހިނދަކު މާކްސް އުނިވެގެންނެއް ނުދާނެ. އެކަމަށް އެ 5 މާކްސް ނުވެ ލިބޭނެ. އެހެންނަމަވެސް އުންޏެއް ނުވާނެ. އެހެންމަ ދެ ޓީމް ވެސް ތައްޔާރު. ކުރިން ވެސް ފާހަގަކުރިހެން ބަޒާއަށް ފުރަތަމަ އޮބާލާ ޓީމަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު ލިބޭނީ. ރަނގަޅުކުރާ ކޮންމެ ޖަވާބު ދޭ ކޮންމެ ރަނގަޅު ޖަވާބަކަށް 5 ޕޮއިންޓް ލިބޭނެ. ޖަވާބު ނުބައިވެއްޖެ ނަމަ، 5 ޕޮއިންޓް އުނިވެގެން ދާނެ. ޤުދުރަތީ ރީތިކަމާ ތިމާވެށި ހިމާޔަތްކުރުން. ދިވެހީންގެ ރީތި އާދަކާދަޔާ ސަގާފަތް. އީޖާދީ އުމްރާނީ ތަރައްގީ. ނަމޫނާ ރަށު ފަތުރުވެރިކަން. މި ދާއިރާތަކުން ރާއްޖޭގެ ތާރީޚުގައިވެސް މުޅިން އަލަށް ގައުމީ ފެންވަރުގައި އެންމެ ފާހަގަކޮށްލެވޭ ރަށްރަށުގެ މަސައްކަތާ ކާމިޔާބީގެ އަގު ވަޒަންކުރުމަށްޓަކާ ޕީއެސްއެމުން ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. އެވޯޑް ދޭ ދާއިރާތަކަކީ، އެންމެ ރީތި ގޮނޑުދޮށް، ސާފުތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، އެންމެ އެކުވެރި މުޖްތަމަޢު، ރަށު ފަތުރުވެރިކަމުގައި އެންމެ ޒިންމާދާރު ރަށް، ދެމެހެއްޓެނިވި ތަރައްގީގައި އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް. މިއިން ކޮންމެ ދާއިރާއަކަށް ވާދަކުރާ އެންމެ ގަދަ ފަސް ރަށް ހޮވުމަށްޓަކާ ވޯޓްލުމުގެ ފުރުސަތު މިހާރު ވަނީ ހުޅުވިފަ. ޕީއެސްއެމް އެއާއިން ވޯޓް ދެއްވާ މި ގައުމީ ފޯރީގައި ބައިވެރިވެލައްވާ. ވޯޓްލުމުގެ ސުންގަޑިއަކީ 15 ފެބްރުއަރީ 2026. އަހަރެން ދުނިޔޭގަ ހުރިހާ ހިނދަކު އަނާޔާ ނުޖެހޭނެ އެކަނި ވާރޭގަ ތެމޭކަށް. I promise. 14:26 ބަޒަ ރައުންޑްގެ އެންމެ ފުރަތަމަ ސުވާލު. ވިސިލް ބްލޯ ކުރާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގައި ބަޔާންކޮށްފައިވާ ނޭދެވޭ ދެ އަމަލެއް ބުނެދީ. އެވިޑް ކޮލެޖް. ގަޑި ހިނގަމުން ދަނީ. ނޭދެވޭ އަމަލެއް ހިނގާފާނެ ކަމަށް ނުވަތަ ހިނގާފާނެ ކަމުގެ ބިރު ހީވުން. އަމިއްލަ ނަފްސަށް ނުރައްކާތެރިކަން އިހްސާސްވުން. ވަގުތު ހަމަވީ. މި ފުރަތަމަ ސުވާލަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު މި ލިބުނީ އެވިޑް ކޮލެޖަށް. ސުވާލަކީ ވިސުލް ބްލޯ ކުރާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގަ ބަޔާންކޮށްފަވާ ނޭދެވޭ ދެ އަމަލެއް ބުނެދޭށޭ. ފަނޑިޔާރު. ޖަވާބު ނުބައި. މީގެ ރަނގަޅު ޖަވާބު ގޮތުގަ މި ހިމެނެނީ ގާނޫނީ ޒިންމާއެއް އަދާ ނުކުރުން، އަދި އިންސާނީ ހައްގަކާ ހިލާފު އަމަލެއް ކުރުން، މިފަދަ ބައިވަރު ކަންތައްތައް މީގެ ތެރޭގަ އެބަ ހިމެނޭ. މިފަހަރު މި ބުރުގެ ފުރަތަމަ ސުވާލުގެ ޖަވާބު އެވިޑް ކޮލެޖުން ދިމައެއް ނުކުރެވުން. އެހެންވީމަ 5 ޕޮއިންޓް އުނިވެގެން ދާނެ. ބަޒަރ ރައުންޑްގެ 14:26 ބުރުގެ ދެވަނަ ސުވާލު، ދެ ޓީމް ވެސް ތައްޔާރު. ގެވެށި އަނިޔާގެ މައްސަލައެއް އިޖްތިމާޢީ ހިދްމަތްދޭ މަރުކަޒަކަށް ހުށަހަޅައިފި ނަމަ، އެ މަރުކަޒުން ކުރަންޖެހޭ ދެ ކަމެއް ބުނެދީ. 10 ސިކުންތު ހަމަވެއްޖެ. އެހެންވީމަ ބަޒައެއް އޮބާލަން ލިބޭނީ 10 ސިކުންތު، 10 ސިކުންތުގެ ތެރޭގަ ބަޒައެއް އޮބާލަން ޖެހޭނެ ޖަވާބު ދޭން ބޭނުން ކަމަށް ވަންޏާ. އެހެންވީމަ މިފަހަރު މި ސުވާލަށް ޖަވާބު ދިނުމުގެ ފުރުސަތު އެއްވެސް ޓީމަކުން ބޭނުންކޮށްފައެއް ނުވޭ. 14:26 މި ބުރުގެ ތިންވަނަ ސުވާލު، ދެ ޓީމް ވެސް ތައްޔާރު. ގެވެށި އަނިޔާ ހުއްޓުވުމުގެ ގާނޫނުގެ ދަށުން ރައްކާތެރިކުރުމުގެ އަމުރެއް ދެމެހެއްޓުމަށްޓަކާ، ރައްކާތެރިކަން ފޯރުކޮށްދިނުމުގެ ޒިންމާ އޮތް ދެ ފަރާތެއްގެ ނަން ބުނެދީ. އެވިޑް ކޮލެޖް. ދިވެހި ފުލުހުންގެ ހިދުމަތް. ފެމިލީ ޕްރޮޓެކްޝަން އޮތޯރިޓީ. ޖަވާބު ރަނގަޅު. މި ބުރުގެ ހަތަރުވަނަ ސުވާލު، ދެ ޓީމް ވެސް ތައްޔާރު. ހަތަރުވަނަ ސުވާލަކީ، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުންގެ ހައްގުތައް ރައްކާތެރިކުރުމާ މާލީ އެހީތެރިކަން ފޯރުކޮށްދިނުމުގެ ގާނޫނުގައިވާ ގޮތުން، ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން ދިރިއުޅޭ މާހައުލާ އާއްމު ތަންތަނަށް ވަދެ ނިކުމެ އުޅުމާ ޚިދްމަތް ލިބުމުގެ ފުރުސަތު ފަހިކޮށްދިނުމުގެ ގޮތުން ކުރަންޖެހޭ ދެ ކަމެއް ބުނެދީ. 10 ސިކުންތު ހަމަވެއްޖެ. މި ބުރުގެ ހަތަރުވަނަ ސުވާލަށް ވެސް ޖަވާބު ދޭކަށް އެއްވެސް ޓީމަކުން ބޭނުމެއް ނުވޭ. މި ސުވާލު ވެސް މި ހިސާބުން މި ދޫކޮށްލީ. 14:26 މި ބުރުގެ ފަސްވަނަ ސުވާލު، ދެ ޓީމް ވެސް ތައްޔާރު. ފަސްވަނަ ސުވާލަކީ، ވިސުލް ބްލޯ ކުރާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގައިވާ ގޮތުން ވިސުލް ބްލޯ ކުރާ ފަރާތުގެ ސިއްރު ކުރަންޖެހޭ މައުލޫމާތުގެ ތެރެއިން ދެ ކަމެއް ބުނެދީ. އެމްއެންޔޫ މެޑިކަލްސް. ވިސުލް ބްލޯ ކުރާ ފަރާތުގެ އައިޑީ ކާޑް ނަންބަރު، ވިސުލް ބްލޯ ކުރާ ފަރާތުގެ ޕާމަނެންޓް އަދި މިހާރު ދިރިއުޅެމުންދާ އެޑްރެސް. ވިސުލް ބްލޯ ކުރާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ ގާނޫނުގައި ވާގޮތުން ވިސުލް ބްލޯ ކުރާ ފަރާތުގެ ސިއްރު ކުރަންޖެހޭ މައުލޫމާތުތަކުގެ ތެރެއިން ދެ ކަމެއް ބުނެދޭށޭ. ޖަވާބު ރަނގަޅު. މިހިސާބުން މި ބުރު 14:26 ނުވަތަ ބަޒަރ ރައުންޑް ނިމިގެން މި ދިޔައީ. ނިމިގެން ދިޔައިރު ފާހަގަކުރެވުނު އެއްކަމެއް، ދެ ޓީމުން ވެސް ކޮންމެސް ވަރަކަށް ސުވާލުތަކާ ދޭތެރޭ ވިސްނަން ވަގުތު ނެގި. އެހެންވީމަ ބައެއް ސުވާލުތައް ޖަވާބު ދިނުމުގެ ފުރުސަތު ނުދީވެސް އެބަ ނިންމާލަން ޖެހުނު. އެހެންވީމަ އުއްމީދަކީ ކުރިއަށް އޮތް ބުރުތަކުގަ ހަމަ ތަންކޮޅެއް ވަރުގަދަޔަށް މި ރައުންޑަށް ތައްޔާރުވެލަން އެބަ ޖެހޭ. އެ ބަޒަރ ރައުންޑް ވީމަ ހަމަ އެންމެ ފޯރިގަދަ އެއްބުރު މި ބުރަކީ. ދެން އެހެންނަމަވެސް މިހާ ހިސާބުން މި ބުރު ނިމިގެން ދިޔައިރު ނަތީޖާ އޮތްގޮތް އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން ވިދާޅުދެއްވާނެ. ބަޒަރ ރައުންޑްގަ 14:26 މި ބުރުގަ އެވިޑް ކޮލެޖުން ދެ ސުވާލަކަށް ޖަވާބު ދިނުމަށް މަސައްކަތް ކޮށްފަވޭ. ދެން އެއް ސުވާލެއްގެ ޖަވާބު ފުރިހަމަ ކުރެވުނީ. އެހެންވީމަ މައިނަސް 5 އާއެކު އެއްވެސް ޕޮއިންޓެއް ލިބިފައެއް ނުމެވޭ. ދެން އެމްއެންޔޫ މެޑިކޯޒުން އެއް ސުވާލު ޖަވާބު ރަނގަޅުކޮށް، ޖުމްލަ 5 ޕޮއިންޓް ލިބިފަވޭ. ބަޒަރ ރައުންޑް ނުވަތަ 14:26 ނިމިގެން ދިޔައިރުގަ މި އެވިޑް ކޮލެޖުން މިވަނީ އެއް ސުވާލަށް ޖަވާބު ދީފަ، އެހެންނަމަވެސް އެއް ސުވާލުގެ ޖަވާބު ރަނގަޅު ނުވެ ގޮއްސަ. އެހެންވީމަ އަނެއްހެން ޕޮއިންޓެއް އުނިވެގެންނެއް ނުދޭ. އެހެންނަމަވެސް މި ބުރުގަ ޕޮއިންޓެއް ލިބިފައެއްވެސް ނުވޭ. ދެން އެމްއެންޔޫ މެޑިކޯސުން މި ޖަވާބު ދިން ސުވާލު ރަނގަޅުވީމަ ފަސް ޕޮއިންޓް ލިބިފަ މިވަނީ. ވަރަށް ބޮޑަށް މަރުޙަބާ. ދެން މިއަދުގެ މި މެޗުގެ ތިންވަނަ ބުރު މެންޓިމީޓަރ ރައުންޑް ނުވަތަ ހޭވައްލާ ބުރާ އެކީގަ ފެށުމަށް މިހާރު މިވަނީ ތައްޔާރުވެފަ. ދެން ކުރިން ވެސް ފާހަގަކޮށްލިހެން މި ބުރުގަ މި ހުރިހާ ބައިވެރިންނަށް ވެސް ހަމަ އެއް ސުވާލެއް ހުށަހަޅާލެވޭނީ، އެ ސުވާލުގެ އިޚްތިޔާރީ ޖަވާބުތައް ސުވާލު ފެނުމުގެ ކުޑައިރުކޮޅެއް ފަހުން ފެނިގެން ދާނެ. ވީހާވެސް އަވަހަކަށް ރަނގަޅު އިޚްތިޔާރީ ޖަވާބު ފާހަގަކުރުން މި ބުރުގެ އެންމެ މުހިއްމު މަޤްޞަދަކަށް ވާންވާނީ. އޭރުން އެ އެންމެ މޮޅު ޓީމެއް ކަނޑައެޅުމުގަ މި ބަލަނީ އެންމެ ގިނައިން އެންމެ އަވަހަށް ރަނގަޅު ޖަވާބު ދީފަ ވާ ގިނަ ބައިވެރިން ހިމެނޭ ޓީމަކަށް. ދެ ޓީމް ވެސް ތައްޔާރު ކަމުގަ ވަންޏާ މި ހިސާބުން މި ހުށަހަޅާލަނީ މި ބުރުގެ އެންމެ ފުރަތަމަ ސުވާލު. ޖެންޑަރ އީކުއަލިޓީ ގާނޫނުގެ ދަށުން ގާނޫނާ ޚިލާފްވާ ފަރާތްތަކުގެ މައްޗަށް ދައުވާ ކުރުމުގަ އެދެވިދާނެ ކަމެއް ބުނެދީ. ވަގުތު ހަމަވި. ދެވަނަ ސުވާލު. އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރު ފާސްކޮށްފައިވަނީ ކޮން ތާރީހެއްގަ؟ ވަގުތު ހަމަވި. ތިންވަނަ ސުވާލު. ތިންވަނަ ސުވާލަކީ، 29 މުވައްޒަފުން ވަޒީފާ އަދާކުރާ މިނިވަން މުއައްސަސާއެއްގަ ޖިންސީ ފުރައްސާރަ ކުރުމާ ގޯނާ ކުރުން ހުއްޓުވުމުގެ ކޮމިޓީއެއް އުފެއްދުން. ހަތަރުވަނަ ސުވާލު. ކުއްޖާޔާ މެދު އެކްސްޕްލޮއިޓޭޝަންގެ އަމަލެއް ހިންގުމަށް އެ ކުއްޖާ ދިވެހިރާއްޖޭގެ އެއްތަނުން އަނެއްތަނަށް ގެންދިޔުމަކީ ޓްރެފިކް ކުރުމުގެ އަމަލެއްތަ؟ ހުރިހާ ބައިވެރިން ވެސް ވޯޓްލާ ޖަވާބު ދީ ނިމިއްޖެ. މި ބުރުގެ އެންމެ ފަހު ސުވާލަކީ، ގާނޫނު އަސާސީގަ ބުނެފައިވާ ގޮތުގެ މަތިން ވެރިކަން ހިންގުމުގެ ބާރު ލިބިގެންވަނީ ކޮން ފަރާތަކަށް؟ މި ބުރުގަ މޮޅުވާ ޓީމެއް ކަނޑައަޅުއްވާ ދެއްވާނީ އެންމެ އަވަހަށް އެންމެ ގިނަ ޖަވާބު ދިމާކުރި ޓީމެއްގެ މައްޗަށް ބިނާކޮށް. މިހާރު މި ބުރުގަ ކުރިންވެސް ފާހަގަކުރިހެން މި ވަޒަން ކުރެވެނީ ތަންކޮޅެއް ފަސޭހަ ސުވާލުތަކެއް. އެހެން ނަމަވެސް، މި އިންސާނީ ހައްގުތަކުގެ ދާއިރާއިން އެ ފަސޭހަ ސުވާލުތަކަށް ވެސް ވީހާވެސް އަވަހަކަށް ޖަވާބު ދިނުން. ދެން ކިހިނެއް ވާނެހެން ހީވަނީ އެމްއެންޔޫ؟ ޖަވާބު ދިނުމުގަ ވަރަށް ހަމަ އަވަހަށް ހުރިހާ ބައިވެރިން ވެސް ޖަވާބު ދިނީ. މީގަ އެންމެ ގިނަ ބައިވެރިން އެންމެ އަވަހަށް ޖަވާބު ދިން ޓީމެއް އެނގޭ މޮޅުވާނެ. އެވިޑް ކޮލެޖުން ކިހިނެއް މި ކޮބާ ތަސައްވުރަކީ މި ބުރުގަ ކިހާ އަވަސް މިނެއްގެ ތެރޭގަ ޖަވާބު ދެވިފައި؟ އަޅުމެންނަށް ސްކްރީނުން ހަމަ ޖަވާބު ފެންނައިރަކަށް އަޅުމެންނަށް ވީހާވެސް އަވަހަކަށް ޖަވާބު ދެމުން މި ގެންދިޔައީ. ރަނގަޅު ޖަވާބެއް އެކަމް ފިތީ ދޯ ޖަވާބު. ރަނގަޅު ޖަވާބު އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ރަނގަޅު ޖަވާބު އަޅުމެން ދެމުން ގެންދިޔައީ. އެހެންވީމަ، މި ބުރުގަ ކުރިންވެސް މި ބުނެލިހެން ހަމަ މި އެ ޖަވާބު ސުވާލު ފެނުމާ ހަމައިން ޖަވާބު އެރުމުގެ ކުރިންވެސް އަސްލުގަ ކޮންމެސް ވަރަކަށް އެނގިފަ ކަންނޭނގެ އޮންނާނީ ކޮބާކަން ޖަވާބަކީ. އެހެންވީމަ ޖަވާބުތައް އައިމަ އޭގަ ޖަވާބުތައް ބުނެލަން ވެސް ތަންކޮޅެއް ނުވަތަ އެ ފާހަގަކޮށްލަން ވެސް ތަންކޮޅެއް ފަސޭހަވެގެން ދާނެ. މި މެންޓިމީޓާ ރައުންޑް ނުވަތަ ހޭވައްލާ ބުރުގަ މި އެންމެ ގިނަ ޕޮއިންޓް އެންމެ ގިނަ ސުވާލުތަކަށް ރަނގަޅު ޖަވާބު، އެންމެ އަވަހަށް ދިން ޖަވާބު ދިން ބައިވެރިޔާގެ ނަން މިހާރު ސްކްރީނުން ތި ފެނިވަޑައިގަންނަވަނީ. ދެން މި ބުރުގަ ކުރެވުނު ސުވާލުތަކުން އެވިޓް ކޮލެޖް އަދި އެމްއެންޔޫ މެޑިކޯސްގެ ދެވުނު ޖަވާބާ އަދި އެންމެ އަވަހަށް ޖަވާބު ބައިވެރިންގެ ޕޮއިންޓް އެއްކޮށްލުމުން މި ބުރުން މޮޅުވެފަ މިވަނީ އެމްއެންޔޫ މެޑިކޯސް، އެމްއެންޔޫ މެޑިކޯސްއަށް 10 ޕޮއިންޓް. ދެން ދެންމެގަ މި ފަނޑިޔާރުންގެ ފަރާތުން ވެސް ފާހަގަކޮށްލެއްވި ފަދައިން، މިހާރު ސްކްރީނުން މި ފެންނަނީ އެންމެ ގިނަ ޖަވާބު އެންމެ އަވަހަށް އެމްއެންޔޫ މެޑިކޯސްގެ އެ ދިން ބައިވެރިޔާ އެއީ އެމްއެންޔޫ މެޑިކޯސްގެ ބައިވެރިއެއް. ކޮން ބައިވެރިއެއް އެއީ؟ ވަރަށް ބޮޑަށް މަރުޙަބާ ރާއިފް. ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މިހާރު އަޅުގަނޑު މި ބައްދަލުކޮށްލަނީ އަލިފާން ރޮދި މި ބުރާ އެކީ. އަލިފާން ރޮދި ބުރަކީ ކޮންމެ ޓީމަކުން ވެސް އިޚްތިޔާރު ކުރާ އެއް ބައިވެރިޔަކަށް 60 ސިކުންތު ވަންދެން ހަމަ މެދުކެނޑުމެއް ނެތި ސުވާލުތައް ހުށަހަޅާލެވޭ ބުރެއް. މި ބުރުގަ ރަނގަޅުކުރާ ކޮންމެ ޖަވާބަކަށް 5 ޕޮއިންޓް ލިބޭނެ. ދެން މި ބުރުގަ ހަމަ އެ ބައިވެރިއެއް ޖަވާބު ދިނުމުގެ ކުޅަދާނަކަން އޮންނާނީ، މާނަޔަކީ 60 ސިކުންތު ތެރޭގަ އެ ބައިވެރިޔަކާ ކުރެވެނީ ކިތައް ސުވާލުތޯ ކަނޑައަޅާނީ އެ ބައިވެރިއެއް އެ ޖަވާބު ދިނުމަށްފަހު އަނެއް ސުވާލަށް ދާ އަވަސް މިނަކަށް. ދެން މި ބުރުގަ ރަނގަޅުކުރާ ހަމަ ކުރިންވެސް ބުނިހެން 5 ޕޮއިންޓް ލިބިގެން ދާއިރުގަ މި ބުރުގަ ޖަވާބެއް ނުބައިވެގެން ނުވަތަ ޖަވާބެއް ދޫކޮށްލައިގެން ޕޮއިންޓެއް އުނިވެގެންނެއް ނުދާނެ. އެހެން ނަމަވެސް، ކުރިންވެސް ފާހަގަކޮށްލިހެން ހަމަ އެހެން ބުރުތަކެކޭ ވެސް އެއްގޮތަށް އެ ޖަވާބު ދޭން މި ފަށާފަ އެ ދޭ ޖަވާބު، ފުރަތަމަ ދޭ ޖަވާބު ބެލެވިގެންދާނެ. އެހެން ނަމަވެސް މީގަ 60 ސިކުންތު މި އޮންނަނީ އެ ބައިވެރިއެއްގެ އަތުގަ. އެހެންވީމަ އެ ބައިވެރިޔަކު ނަގާ ވަގުތެއް ހަމަ ނަގައިގެން ޖަވާބު ދެވިވެސް ދާނެ. 60 ސިކުންތު ތެރޭގަ އެއް ސުވާލަށް ވެސް ޖަވާބު ދޭން ބޭނުމިއްޔާ ދެވިދާނެ. އެހެން ނަމަވެސް މި ބުރުގެ އެންމެ މުހިއްމު އެއް މަޤްޞަދަކީ އެ 60 ސިކުންތުގެ ތެރޭގަ ވީހާވެސް ގިނަ ސުވާލަކަށް ޖަވާބު ދިނުން. އެހެންވީމަ، ކުރާ ސުވާލުގެ ޖަވާބު ނޭނގޭ ކަމަށް ވަންޏާ ދޫކޮށްލީ ކަމަށް ނުވަތަ ޕާސް ކަމަށް ބުނުމުން ދެން ވެސް ސުވާލަށް ދާނަން. މި ބުރު ފެށުމަށް ހަމަޖެހިފަ މިވަނީ އެމްއެންޔޫ މެޑިކޯސްގެ ފަރާތުން. އެމްއެންޔޫ މެޑިކޯސުން ކޮން ބައިވެރިއެއް އަލިފާން ރޮދީގަ ބައިވެރިވަނީ؟ އަލިފާން ރޮދީގެ ހަމަ އައިމަން. އައިމަން ކޮށްދޭންވީ ކަމަކީ ތެދުވެގެން ގޮސް އެ ސްޓޭންޑް މައިކް ކާރިއަށް ހުއްޓިލަން. ހަމަޖެހިލައިގެން ޖަވާބު ދޭނީ. 60 ސިކުންތު މީ ހަމަ އައިމަންގެ 60 ސިކުންތު. އައިމަންއަށް ހަމަ ލެވުނު ހިތްވަރެއް ލާފަ ވީހާވެސް ގިނަ ސުވާލަކަށް ޖަވާބު ދެވޭތޯ މަސައްކަތް ކުރަން. ތައްޔާރު؟ ލައްބަ. އިތުރު އެއްވެސް ސުވާލެއް އެބަ؟ ނެ. ނެ. އޯކޭ. ސިޔާސީ ޕާޓީތަކުގެ ހަރަކާތްތަކުގަ ބައިވެރިވުމުގެ ހައްގު ލިބިގެން ވަނީ ކޮން ބަޔަކަށް؟ އާއްމު ރައްޔިތުން. ކުޑަކުދިންގެ ހައްގުތަކާ ބެހޭ މުއާހަދާގައި ރާއްޖޭން ސޮއިކޮށްފަ ވަނީ ކޮން އަހަރަކު؟ ދޫކޮށްލި. ދައުލަތުން އެއްވެސް އާމްދަނީއެއް ހޯދުމަށް ޓެކްސް ނެގޭނީ ކިހިނެއް؟ ރެވެނިއު ކޮމިޝަނުން. ވޯޓްލުމުގެ ހައްގު ލިބިގެން ވަނީ ކޮން ބަޔަކަށް؟ އާއްމު ރައްޔިތުންނަށާ ދިވެހި ކޮންމެ ރައްޔިތަކަށް. އިންފޮމޭޝަން ކޮމިޝަންގެ އޮފީހުން އަހަރު ތެރޭގަ ކޮށްފައިވާ މަސައްކަތްތައް ހިމެނޭ ރިޕޯޓް ރައްޔިތުންގެ މަޖިލީހަށް ފޮނުވަން ޖެހެނީ ކޮން ދުވަހެއްގެ ކުރިން؟ ދޫކޮށްލި. އިދާރީ ދާއިރާތައް ހިންގުމަށްޓަކާ އިންތިޚާބު ކުރާ ކައުންސިލްގެ ދައުރަކީ ކިތައް އަހަރު؟ 5 އަހަރު. ޓޯޗާ ކުރުމުގެ ނިޔަތުގަ ކުރި ނަފްސާނީ އަނިޔާ ސަބަބުން ބުއްދި ގޯސްވެއްޖެ ކަމަށް ސާބިތުވެއްޖެނަމަ ޓޯޗާ ކުރި މީހާގެ އަދަބަކީ ކޮބާ؟ ދޫކޮށްލި. އިންސާނީ ހައްގުތަކުގެ އާއްމު ގަރާރުގަ ބަޔާންކޮށްފައިވާ ގޮތުން މަޖުބޫރުން ހިދުމަތްކުރުމުގެ ތެރޭގަ އަޅުންގެ ވިޔަފާރި ހިމެނޭތަ؟ ހިމެނޭ. މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ މާއްދާއަކަށް އިންފޮމޭޝަން އޮފިސަރު ހިލާފްވެއްޖެނަމަ ކަނޑައެޅިފައިވާ އަދަބަކީ ކޮބާ؟ ދޫކޮށްލި. ދިވެހިރާއްޖޭގަ ޓޯޗާގެ އަމަލެއް ހިނގަމުން ދިޔަ ކަމަށް ދިޔުމަށްޓަކާ ގާއިމްކުރެވިފައިވާ ނެޝަނަލް މިހިސާބުން ވަގުތު ހަމަވި. ވަގުތު ހަމަވިއިރުގަ މި ހުށަހަޅާލެވުނީ 10 ސުވާލު. ދެން އެ ސުވާލުތަކުގެ ނަތީޖާ މި ބުރު އެކީ ނިންމާލާފަ ބުނެލާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އައިމަން. ދެން މިއޮތީ މި ބުރުގަ އެވިޑް ކޮލެޖްގެ ފުރުސަތު. ކޮން ބައިވެރިއެއް އެވިޑް ކޮލެޖުން؟ ބައިވެރިން އިޚްތިޔާރު ކުރުމަށް 5 ސިކުންތު ލިބޭނީ. ހަންނާން ވަޑައިގަންނަވާ. ކުޑަކުދިންގެ ހައްގުތައް ރައްކާތެރިކުރުމުގެ ގާނޫނު ތަންފީޒުކުރާ މިންވަރު މޮނިޓަރ ކުރުމަށްޓަކާ އައްޔަންކުރެވޭ މިނިވަން މުސްތަގިއްލު ފަރާތަކީ ކޮބާ؟ އޮމްބަޑްސްޕާސަން. ދައުލަތުގެ އިދާރާއަކުން މައުލޫމާތު ހޯދަން އެދި ހުށަހެޅުމުން ހައްގު ލިބިގެންވަނީ ކޮން ފަރާތަކަށް؟ އިންފޮމޭޝަން ކޮމިޝަން. ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ޖަލްސާއިން އެއްވެސް ކަމެއް ނިންމަން ބޭނުންވާ ވޯޓްގެ އަދަދަކީ ކޮބާ؟ ހަތެއް. ގާނޫނުއަސާސީގަ ވާގޮތުން ކުއްލި ނުރައްކަލުގެ ހާލަތު އިއުލާން ކުރެވޭނެ އެންމެ ދިގު މުއްދަތަކީ ކޮބާ؟ 30 ދުވަސް. ވަޒީފާ އަދާކުރާ ކޮންމެ ދިވެހި މުވައްޒަފަކަށް ގާނޫނީ ގޮތުން ރަމަޟާން މަހު އިނާޔަތުގެ ގޮތުގަ ދޭންޖެހޭ އެންމެ ދަށް މިންވަރަކީ ކޮބާ؟ 3000 ރުފިޔާ. މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނުގެ ދަށުން މުރާޖާ ކޮމިޓީއެއް ހިމެނެން ޖެހޭނީ އިދާރާގެ ކޮން ލެވަލްއެއްގެ މުވައްޒަފުންނެއް؟ ދޫކޮށްލެވޭ. މިހާތަނަށް ރާއްޖެއިން ތަސްދީޤުކޮށްފަ ވަނީ އިންސާނީ ހައްގުތަކާ ބެހޭ ބައިނަލްއަޤްވާމީ ކިތައް މުއާހަދާ؟ ދޫކޮށްލެވޭ. ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލްގެ އާންމު މަޖިލީހުގެ މަސްއޫލިއްޔަތުތަކުގެ ތެރެއިން އެއްކަމެއް ބުނެދީ. ވަޒީފާގެ ހައްގަކަށް އުނިކަމެއް ލިބިއްޖެ ކަމަށް ވަންޏާ އެކަން އިއާދަކޮށްދިނުން. ޖިނާއީ މައްސަލަތަކާ މަދަނީ މައްސަލަތަކުގަ އިއްވާ ހުކުމްތަކާ ނެރޭ ކޯޓް އަމުރުތައް އިސްތިއުނާފް. މިހިސާބުން ވަގުތު ހަމަވީ، ވަގުތު ހަމަވީ އިރުގަ އެވިޑް ކޮލެޖު ހަންނާނާ އަޅުގަނޑު މި ކުރެވުނީ ނުވަ ސުވާލު. ނުވަ ސުވާލު އެކިޔަކު ނުކުރެވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މިހާ ހިސާބުން މި މެޗުގެ އަލިފާން ރޮދި ނުވަތަ އެންމެ ފަހު ބުރު ނިމިގެން މި ދިޔައީ. ނިމިގެން ދިޔައިރުގަ ދެ ޓީމާވެސް ހަމަ 60 ސިކުންތު ތެރޭގަ ސުވާލުތަކެއް ކުރެވޭތޯ މަސައްކަތްކޮށް، އަދި ހަމަ ދެ ޓީމުން ވެސް 60 ސިކުންތު ތެރޭގެ ޖަވާބުތަކެއް ފުރިހަމަކޮށްފަވޭ. ދެން ނަތީޖާ އަޅުގަނޑަށް މިހާރު މިވަގުތު ދަންނަވާލާކަށް ނޭނގެ. އެހެންވީމަ، އަޅުގަނޑު އެ ފުރުސަތު މި އަރުވަނީ އަޅުގަނޑުމެންގެ ހަމަ އިންސާފުވެރި ފަނޑިޔާރުންނަށް، ފަނޑިޔާރުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް އެނގިގެން ދާނެ މި ބުރުގަ ނަތީޖާ ނުކުމެގެން ދިޔަ ގޮތާ، އަދި މި މެޗްގަ އެހެން ބުރުތައް އެއްކޮށްލުމުން މި މެޗް ކާމިޔާބު ކުރަނީ ކޮން ޓީމެއް ކަން. ދެން އަނެއް ކުރިން ވެސް ފާހަގަކޮށްލިހެން މި ބުރުގެ ނަތީޖާ އަދި މުޅި މުބާރާތުގެ ނަތީޖާ ވެސް މިހާރު ފަނޑިޔާރުން މިވަނީ ހައްދަވާފަ. އެހެމަ މިހާ ހިސާބުން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ފަނޑިޔާރުންނަށް ނަތީޖާ އިއުލާން ކޮށްދެއްވުން. އަލިފާން ރޮދިގަ މި ކުރެވުނު ސުވާލުތަކުން އެވިޑްއަށް ތިން ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެވިފަވޭ. އެހެންމަ ޖުމްލަ 15 ޕޮއިންޓް ލިބިފަވާނެ. ދެން އެމްއެންޔޫ މެޑިކޯޒަށް ވެސް ކުރެވުނު ސުވާލުތަކުން ހަމަ ތިން ސުވާލުގެ ޖަވާބު ރަނގަޅު ކުރެވިގެން ޖުމްލަ 15 ޕޮއިންޓް. ދެން މި މުޅި މެޗުގެ ޖުމްލަ ނަތީޖާ ބަލާއިރު، އެވިޑް ކޮލެޖަށް 30 ޕޮއިންޓް އަދި އެމްއެންޔޫ މެޑިކޯޒަށް 35 ޕޮއިންޓް. އެހެންވީމަ، މިހާރު ނަތީޖާ މި ދެއްކި ގޮތުން 5 ޕޮއިންޓްގެ ތަފާތަކުން މި މެޗް ކާމިޔާބު މި ކުރީ އެމްއެންޔޫ މެޑިކޯސް. ވަރަށް ބޮޑަށް މަރުޙަބާ. އުއްމީދު ކުރިންތަ މި މެޗް ކާމިޔާބު ކުރެވޭނެ ކަމަށް؟ ފުރަތަމަ ރައުންޑަށް ފަހު ތަންކޮޅެއް އުއްމީދު ކެނޑިފަ. އެކަމަ ހަމަ ތިބޭފުޅާ ބުނި ގޮތަށް އެހެން ރައުންޑްތަކުން ޕޮއިންޓްސްތައް ހޯދައިގެން އެންމެ ފަހު މޮޅުވި. ވަރަށް ބޮޑަށް މަރުޙަބާ. މި އެވިޑް ހިސާބު ހެދުމުގަ ކޮންމެސް ވަރެއްގެ މި މައްސަލަތަކެއް ދިމާވި ކަމަށް ވެދާނެ. ދެން ބައެއްފަހަރު ވެދާނެ މިހާރު މި ހާއްސަކޮށް އަލިފާން ރޮދި ކަހަލަ ބުރުތަކުގަ އަނެއް މި ސުވާލުތައް އެ ދެވޭ ޖަވާބު ރަނގަޅުތޯ ނުވަތަ ނޫންތޯ ބެލުމުގަ ވެސް ބައެއްފަހަރު މި ތަފާތުތަކެއް އުޅެދާނެ. ދެން މި ކިހިނެއް އިހުސާސް ކުރެވެނީ؟ ހާއްސަކޮށް މި އެމްއެންޔޫ މެޑިކޯސުން ހީވަނީ ވަރަށް ބޮޑަށް އައިސް މިތިބީ ޝަރީއާއިން ލޯހަދާ ޓީމަކާ ވީމަ ވަރަށް ބޮޑަށް އެކަމަށް މި ޗެލެންޖް ކޮށްގެންހެން. ދެން އެ ޓީމް މި މެޗް ދިޔަގޮތާ ދޭތެރޭ ކިހިނެއް ކީކޭ ބުނަން އޮތީ؟ ހަދަމުންދާ ކޯސް ބަދަލު ކުރުމަށް ވިސްނާނަންތަ؟ ނޫން، އެގޮތަކަށް އަޅުގަނޑު ހަދަމުންދާ ކޯސް ބަދަލު ކުރުމާ މެދު އަޅުގަނޑު ނުވިސްނާނަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން މީ ވަކި ކޯހަކަށް ނިސްބަތްވާތީ ނޫނީ ވަކި ބެކްގްރައުންޑަކަށް ނިސްބަތްވާތީ އިނގެން ޖެހޭ ހައްގުތަކެއްގެ ވާހަކަ ދައްކާކަށް ނޫން. މިއަދު މި ޕްލެޓްފޯމްގަ އަޅުގަނޑުމެން މިތިބީ މި ފުރުސަތު ލިބުނީތީ އަޅުގަނޑު ވަރަށް ޝުކުރު ކުރަން. އަދި ޕްލަސް، އަނެއް މެޑިކޯ ކުދިންނަށް އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުން އިންސާނީ ހައްގުތަކަކީ ހަމަ އޭގެ އެންމެ ފުލެސްޓް އިނގެން ޖެހޭ ކަންތައްތައް. އެހެންވީއިރު އަޅުގަނޑުމެން އެކަނި އަދި އަޅުގަނޑު ވަރަށް އުފާ ކުރަން އަދި އަޅުގަނޑުމެން ޝަރީއާއިން ލޯ ކިޔެވިކަމުގައި ވެސް ދަންނަ މީހުން ތިބިކަމާ އެކަންކަން މިއަދު ފެނުނީމަ އުފާވެއްޖެ. ޝުކުރިއްޔާ. ވަރަށް ރަނގަޅު ވާހަކައެއް ހަގީގަތުގަ ވެސް އެއީ، އިންސާނީ ހައްގުތަކުގެ ވާހަކަ ދައްކާ މުބާރާތެއްގަ ހަމަ ބައިވެރިވާ ކޮންމެ ޓީމަކަށް ވެސް އެ ކަންކަން އެނގުމަކީ އަދި ހަމަ ޓީވީ ބައްލަވާ ފަރާތްތަކަށް ވެސް އެ ކަންކަން މި ސުވާލުތަކާ ޖަވާބުތަކުގެ ޒަރީއާއިން އެނގެން ދިޔުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އުއްމީދަކީ އަދި ކުރިއަށް ހުރި މެޗްތަކުގަ ހަމަ ތަފާތު ނަތީޖާތަކެއް ފެނިގެން ދިޔުން. ދެން އަދި ކުރިއަށް ހުރި ސުވާލުތައް އިތުރަށް އުނދަގޫވެގެން ވެސް ހިނގާދާނެ. އެހެންވީމަ ހަމަ ކުރިއަށް ހުރި މެޗްތަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި މެޗް ނިންމާލާނީ. ދެން އެހެންވެސް ނިންމާލުމުގެ ކުރިން ހަމަ އަދިވެސް އެއްފަހަރު ފަނޑިޔާރުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް. ވަރަށް ޕްރެޝަރާ އެކީގަ މި މެޗަށް އިންސާފު ކޮށްދެއްވީތީ. ހުރިހާ ބައިވެރިންނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހަމަ ގައިމުވެސް ވަގުތުތަކެއް ނަގައިގެން މުބާރާތަށް ތައްޔާރުވެ، ވަރަށް ރަނގަޅު ކުޅުމެއް ދެ ޓީމުން ވެސް ދައްކާފަވާތީ. އެހެންވީމަ މިހިސާބުން މި މެޗް އެވިޑް ކޮލެޖް އަދި އެމްއެންޔޫ މެޑިކޯސް ބައްދަލުކުރި ހިއުމަން ރައިޓްސް ކުއިޒް 2025ގެ މި މެޗް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ކުރިއަށް ހުރި ފޯރިގަދަ މެޗްތަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މި މުބާރާތް ޝައުގުވެރިކަމާއެކީގަ ބައްލަވަމުން ގެންދަވާތީ. އުއްމީދަކީ މި މުބާރާތުގެ ސަބަބުން އިންސާނީ ހައްގުތަކާ ގުޅުންހުރި މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ހުރިހާ ބޭފުޅުންނަށް ވެސް ލިބެމުން ދާކަމަށް. ކުރިއަށް ހުރި މެޗްތަކާ އެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި މެޗް ނިންމާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް. ޗާލު ދިވެހިރާއްޖެ.